हाय एवरीवन, आज इस वीडियो में हम देख सकते हैं ये महाराष्ट्र में बन रहा है ये पुल वर्धा रिवर पे बन रहा है। ये वीडियो आप लोग पूरा देख लीजिएगा, लाइक कीजिए, शेयर कीजिए, सब्सक्राइब कीजिए, इस चैनल को सपोर्ट कीजिएगा। फिर मिलेंगे अगले वीडियो में। थैंक यू फॉर वाचिंग, थैंक यू फॉर యువర్ సపోర్ట్। హాయ్ ఎవ్రీవన్, మనం ఈరోజు వర్ధా రివర్ పైన నిర్మిస్తున్న ఫ్లైఓవర్ బ్రిడ్జ్ కన్స్ట్రక్షన్ వీడియో చూస్తున్నాము। మరిన్ని వీడియోస్ కోసం ఈ ఛానల్ను లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి। మరిన్ని కన్స్ట్రక్షన్ వీడియోస్ ఈ ఛానల్లో వస్తూనే ఉంటాయి, తప్పకుండా మీరు సపోర్ట్ చేస్తారని అనుకుంటున్నాం। థ్యాంక్ యూ సో మచ్।